కాకినాడ జిల్లాలోని పుష్కర ఎత్తిపోతల పథకంలో అంతర్భాగమైన తాళ్లూరు లిఫ్ట్ ఫేజ్ 2 పనులకు జగ్గేపేట శాసనసభ్యులు టీడీపీ పోలిట్ బ్యూరో సభ్యులు జ్యోతుల నెహ్రూ 52 కోట్ల రూపాయల అంచనా వ్యయంతో శంకుస్థాపన చేశారు. జాయింట్ కలెక్టర్ భరత్ తో కలిసి గంగాదేవికి పూజలు నిర్వహించి పైలాన్ను ఆవిష్కరించారు. ఈ ప్రాజెక్టు పూర్తయితే నియోజకవర్గ పరిధిలోని 31,000 ఎకరాలకు సాగునీరు అంది రైతులకు శాశ్వత నీటి ఇబ్బందులు తొలగిపోతాయని అన్నారు. చంద్రబాబు నాయుడు 4 సార్లు సీఎంగా ఉన్నప్పుడు తాను 4 సార్లు ఎమ్మెల్యేగా నియోజకవర్గానికి 4 ఇరిగేషన్ ప్రాజెక్టులు తీసుకురావటం దేశంలోనే అరుదైన రికార్డని నెహ్రూ పేర్కొన్నారు. గత ప్రభుత్వం నిర్లక్ష్యం చేసిన ప్రాజెక్టులను కూటమి ప్రభుత్వం ప్రాధాన్యత క్రమంలో పూర్తి చేస్తూ రైతాంగానికి అండగా నిలుస్తుందని భరోసా ఇచ్చారు.